తిరుపతి జిల్లా సత్యవేడు పట్టణంలో భారత మాజీ రాష్ట్రపతి భారతరత్న డాక్టర్ ఏపీజే అబ్దుల్ కలాం 8వ వర్ధంతి సందర్భంగా యువనాయకుడు జగన్ ఆధ్వర్యంలో టవర్ క్లాక్ వద్ద క్యాండిల్ ర్యాలీ నిర్వహించారు। ఈ సందర్భంగా డాక్టర్ అబ్దుల్ కలాం చిత్రపటం వద్ద సూరజ్ ఆనంద్ నివాళులర్పించారు। అనంతరం ఆయన మాట్లాడుతూ రక్షణ శాఖలో శాస్త్రవేత్తగా దేశానికి ఎంతో సేవ చేశారన్నారు। 2002 నుండి 2007 వరకు భారత రాష్ట్రపతిగా అబ్దుల్ కలాం చేసిన సేవలు మరువలేనివని కొనియాడారు। నేటి యువత అబ్దుల్ కలాంను ఆదర్శంగా తీసుకోవాలని పిలుపునిచ్చారు। ఈ కార్యక్రమంలో కవి అరసు, ప్రేమరాజ్, హేమంత్, సురేష్, శ్రీను, వెంకటేష్, పవన్, నీరజ్ తదితరులు పాల్గొన్నారు। అబ్దుల్ కలాం సత్యుడు యువకులందరూ కలిసి ఈ ప్రోగ్రాం చేయడం చాలా సంతోషంగా ఉంది। అంత గొప్ప వ్యక్తిని ఈరోజు మనము గుర్తు చేసుకోవడం చాలా మంచిది। ఎందుకంటే ఆయన మన ఇండియన్ యువతుల కోసం చాలా చేసినాడు। ఈరోజు మన ఇస్రో లాంటి ఒక పెద్ద లాంచింగ్ సెంటర్ ప్రపంచం అంతా మాట్లాడుకోదగ్గ పేరు సాధించిందంటే కేవలం అబ్దుల్ కలాం వల్లనే। వాస్తవానికి ఆ ప్రపోజల్ స్టార్టింగ్ పెట్టినప్పుడు చాలామంది అపోజ్ చేస్తారు। ఇప్పుడు మనం బిల్లు పెట్టాలంటే 100 మంది చెప్తారు దానికి ఆపోజిట్। అప్పట్లో ఇది ఎందుకు పెట్టినారు, పనికి మళ్ళీ ఈ ఇస్రో ఎందుకు, దీనికి ఎందుకు ఇంత డబ్బులు వేస్ట్ చేస్తున్నారు మీరు, కానీ ఆ రోజు అంత ధైర్యంగా ఆయన ఒక నమ్మకాన్ని కలిగించినాడు ఇందిరాగాంధీకి। ఆ రోజు ఆ కలిగించడం వల్లనే ఈరోజు మనకు ఇస్రో అంటే ప్రపంచంలోనే ఈరోజు మోస్ట్ సక్సెస్ఫుల్ లాంచింగ్ சென்டர்గా ఉంది। இந்தியா முழுவதும் இந்த வேர்ல்டு ஃபுல்லாகவே இவர் வந்து நல்லாவே தெரியும் எல்லாருக்குமே। ஸோ நம்ம இந்தியாவுக்கு ஒரு பெரிய பெருமையாக சேர்த்து வச்சுருக்காரு। இவர் நிறைய வார்த்தை வந்துட்டு வாலிபருக்கும் எல்லாருக்குமே நல்லா மோட்டிவேஷனாக இருப்பார்। இவர் சொன்ன ஒரு வார்த்தை வந்து எனக்கு ரொம்ப பிடிக்கும்। அதாவது எல்லாருமே கனவு காணுங்க, அந்த கனவு வந்துட்டு நீங்கள் தூங்கும்போது வர்ற கனவு கிடையாது, உங்களை தூங்க விடாமல் செய்கிற கனவு அப்படின்னு சொன்னார்। ஸோ அந்த மாதிரி நம்ம வாலிபர் எல்லாருமே கூட இந்த இந்தியாவுக்கு நல்ல வளர்ச்சி இன்னும் ஆகிறதுக்கு நிறைய அவங்களுடைய உயர்வில் கூட இன்னும் நல்லா அதிகமான உயர்வை தேடுறதுக்கு கூட கனவு காணுங்க। அது நீங்கள் தூங்கும்போது வர கனவு கிடையாது, நம்மளை தூங்க விடாத செய்கிற கனவு அப்படின்னு சொல்லி